দূরে একটা টিপ কুনুবায় আয় না রে। ও বন্ধু, কিতা খবর, বালা নি? ওই বন্ধু, বালা আছি, তোর খবর কিতা? বন্ধু, আমি বড় কষ্টর মাঝে আছি। খালি কষ্ট কষ্ট হুনতে হুনতে আর ভাল লাগে না। এক কাম কর, 15 টেকা খরচ করিলে ইতা কষ্ট সারা দূর অইযিবো। কিতা বে, সকাল ক। এক কাম করিস, 5 টেকা দি সিগারেট একটা লইবে, লইয়া আর 10 টেকা দি গাঞ্জা লইয়া মলিয়া সিগারেট ওগু ধরাইবে, ধরাইয়া তিন টান দিবে, দেখবে তো সারা কষ্ট চোখে দিয়া বারইয়া আইবো। ই কিতা কস বেটা? আইলাম তোর গেছে একটা বালা বুঝ পাওয়ার লাগি। তুই না এটা আমারে বালা বুঝ দিয়া দিতে না নি? অগুনি বালা বুদ্ধি। যা অন থাকি হরিয়া। খালি মানুষ নষ্ট অওয়ার বুদ্ধি দেস। মানষরে বালা করার কুনু বুদ্ধি দেস না। ইগু কিতা বালা বুদ্ধি না নি? অনো দেখিয়ার কেউ নাই, 30টা টেকা টিকিট দিয়া হামাইছে, ওগু লইয়া যাইগি। ওই ইয়া। ওই মিয়া, ইগু টানো কিতা লাগি? আনারস বাগান আইয়া মিয়া 30 টেকা টিকিট দিছি। হে তুমার আনারস খাওয়াইছে না, ওটার লাগি কইয়ার অউ আনারস ওগু লইয়া আমি বাড়ি যাইতাম। ধুর মিয়া, ইগু দেখো না নি ওয়ালর মাঝে আর্টিস্ট করি রাখা। তুমি কিতা ইগু টানিয়া ভাঙ্গিলিবা না কিতা? ওদিকে হরিয়া যাও মিয়া, কই থাকি যে পাগল ছাগল আইন। 30 টেকা টিকিট দিয়া হামাইছি, আইজ 30 টেকা উসুল করতাম। আউক্কা কেউ কাস্টমার আছইন নি, 30 টেকা দি খালি আনারস বেচিলিতাম। ওবা, তুমি আনারস ইগুন পারি আনলায় কেনে বা? না বা, বেচিয়া তুমারে টেকা দিলাইমু। বেচতায় ঠিক আছে, তুমারে কে কইছে ইগুন পারতায়? আমি কিতা করতাম তে মিয়া? 30 টেকা টিকিট দিয়া হামাইছি, ইনো আইয়া দেখি আমার কিছু ভাল লাগছে না। ওটার লাগি কইলাম, এ খালি আনারস বেচিলাই, আমার 30 টেকা বার অইবো। ই কিতা কও মিয়া? তুমার মাথাত দোষ আছে নি মিয়া, তুমি 30 টেকার লাগি আনারস বেচিলতায় পারি আনিয়া। ওবা দেও অগুন, দিয়া যাও ইন থাকি। তুমারে কে রাখছে মিয়া আনারস বাগানো? হরো ইন থাকি। পাগলামি করার জাগা পাইরায় না, যাও হরো ইন থাকি। বুঝার আগে রে বা অত গরম অইগেলায়। অউ দোকান থাকি ওষুধ নেইগি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা সমস্যা? না রে বা ভাই, আম্মায় কইছলা আমার ভিতরে খাজা মাজা, ভিতরে দাগ লাগি গেছে। তে ওগু ছুটাইবার কুনু ওষুধ আছে নি আপনার ঠায়? ই কি জাতর পাগল? তে দেখি তার গেছে সাড়ে 4টা বেচিলাই। তুমার ইমার্জেন্সি দরকার নি? জি ভাই, দরকার, খুব বেশি দরকার। তে ভাই আও। যে ওষুধ দের মনে হয় খুব ভালা অইবো। সাদা সার দিলাই 30 টেকার, আর লাল সার দিলাই 15 টেকার, আর কালা সার দিলাই 25 টেকার। ও ভাই, ও বা, খাওয়ার নিয়ম হুনো। ওগু খাইও রাইত, ওগু খাইও সকালে, ওগু খাইও দুপুরে। বারে পরিষ্কার অইযিবো, আর খাইয়া যুদি কমে তে আমারে জানাইও তুমি, বুঝছো নি? ইতা কিতা বা? ইতা সার, ইতা খাইলে তুমার ভিতর পরিষ্কার অইয়া বার অইবো। ই কিতা কও মিয়া? সার আবার মানষে খায় নি? ধুর মিয়া, তুমারে বালা এক নম্বর ওষুধ দিছি, কুনু অসুবিধা নাই, যাও তুমি, টেকা দিয়া যাও। টেকা দেও, দুনিয়ার ভিতরে তো আরো মানুষ অইছইন নি। যাও। বুঝলাম না রে বা। ও মাজন, দেখি ইবার কুরবানি দিছইন নি? ও মাই গো। ও মাজন সাব। কিতা বা? হুনলাম আপনে কুরবানি দিছইন, আমারে সামান্য একটু মাংস দেউক্কা। বস্তাত দেখি মাংসর জাগা না, আবার আইছে মাংসর লাগি। তে উবা। আমি রে বা ইবার অত বড় একটা বাচ্চা কুরবানি দিছি। ইবার রে বা আমি ব্যবসাত লস খাইলিছি। আচ্ছা, এক কাম করো, দেখি তুমার মাংস কতখান, অউ বাক্কা 20-30 কেজি অইবো। তে আমি একটা ফ্রিজ লইছলাম রে বা, বুঝছো নি? অখন ফ্রিজর এক সাইড খালি রইগেছে, আর একটু দিলাইলে আমার ফ্রিজটা লোড অইযিবো। ধুর মিয়া, আমি আস্তা দিন খুজি খুজি মাঝে মাঝে মাংস লইয়া যাই, তুমি মনে করে আনি থাকি, তুমি এখন যিস মিয়া, যাও ওর থাকি। বুঝলাম না রে বাবা। অন থাকি দেখি মুরুগ লইয়া যাইগি, এদিকে দেখি সবটিন ঘুমো। ও সা, 3 দিন থাকি দেখি বা তুমার মুরুগ ইগুন ঘুমো। কিতার লাগি বা? ই তিনোটা রাইত ঘুমাইছইন না। কিতার লাগি বা? ইতা সারা রাইত প্রেমিকার লগে চ্যাট করছইন। 3 দিন থাকি ঘুমাইতা না? ইগুন তো 17-18 গো প্রেমিকা, ইতা সারা রাইত ঘুমাই থাকিলা। একটা দিলে 70 টেকা দিমুনে আমি। তুক জীবনে খাইছত না নি বেটা, ওই যে অত তো মাথায় লইলে। খাওয়া লাগতো না, কিন্তু গালে কটা মায়া দিয়া যাগি। ই কিতা কও? পাগলামি করিস না রে বাবা, বাজার থাকি বার অইয়া যা।